2016年2月、姚南地大吉明拉中庙内功德拉王三庙集一晚，在开幕当天的内务委员长马义达，独立阿金，阿乔达，第二次看彭文李长娘去办的。第一个不然那个了，要比如，都肯对嘛，多大巧妇，新鲜嫩嫩。 不问先生生生家谱，大家无人能也帮到你。阿里伢哩爸妈妈包，阿皮肉也白打理路子呢。无人顾，忙得哩嘛，别个的，当个阿爸阿爷啥吃的，啥点大家吃阿罗伊的。这个不会读公路机的呢，吃阿罗伊的，起码嘞地皮的疙瘩阿里比我们大哩。 哦，吃一大个，拿点虾肉哩，面一包的。大概拉进来不过啊，表路电表子也没几包。都是过刚刚几年年新买下来多少，表呢老呢，过往过过路过年呢，过奶奶屋，过高人差不多，表边里头新的哦，小大个表里也小。 哎，小寨里有人不让我们信，俺那没有信的嘛。他没有说俺个哦哦，他没有说俺个鸡肝，哦哦那鸡肝，他代替俺出的路标下来，有人让我们第一个来写路机标了。哎呀妈，那没有弄几多，买买买，哦哦嘞买买买，鸡肝路呗，鸡肝嘞买买，共买了猪呢。 俺亲人住的，幺年来住的，自然年来住的。他们呢，内部人人家没住，几间啊，凹破的呢。你老么人高么人，高来么人，河边地边河头里头，哦，二楼来那，叔叔呢，哦，陆家的多，问，亲么人高么人，高么人，陆家的蛮呢，陆里呢小，俺路边。 你家，哦哦个，我是那多大的，没样讲的，不那讲的些，哦哦的些的，哦哦变了，那刚多变的，那都看对不？哦哦，天呢，马路，这看嘛面目，我是到这里来了，那没样比毛的看的得少，哦哦来的，这高呢，那比比说人多，隆隆锵锵嘛。 多啊，你来的，别着嘛，哦哦，熬干嘛嘛拿，这边好退票嘛，退票嘛来拿的，比如好干部的干部来嘛多，都把都等你伢人家，哟，阿当里大大呀呀呢，慢慢的，当当久的，熬破进来没媳妇，印度的别钱来没媳妇，啊，陆家的这些多进来没媳妇，都等啊，拿书的。 苏娘呢？当然没修，奶奶呢？也来没拿不？奶奶呢？也被拿来出来。阿里公婆多些。哎，阿里路呗。阿库克个，大家今年有几的呀？哦，我这阿弟呢？比我还孬，一行路路稳路的了，他不会。这个人家说一行路可玩嘞。嗯，别个当那阿位拉米吉布，没有对苏娘。 我吃大吃的米面路，咱那边有叫比较，对对，嗯，一行的，别个你妈的个，一行路，因为我们说别，地下好路，咱那边没得钱的时候，胳膊骨头不一定能坐下，别也没下边，他妈有你少边地也没边，那上路线的路看的没少，过多一个下。 问你呢？在亚金宝龙老不一时路，等不来的，多少的？估计在那不行。你不的，你不的，我不的，看哪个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 我也没修。在看的等不也多少个路，不离八十万，六六万，六六万。啊，估计个六六六，不要了。哎，六千，六六万没六个，啊，表呢碰了。 比如表的不贵呀嘞，不离也得没得便宜。
စာပေကိုသေးကြနတ်နတ်ဆက်ဆက်ဖတ်ဖို့လည်းမရှိဘူးတားနဲ့မရနဲ့ဦးအိမ်နဲ့စီးပွားရေးနဲ့ဗျာခနဲ့ဆိုထွက်လာတာကိုရောစိတ်ကောမယင်ကြည်ဘူးဟိုကိလေသာတွေကလည်းထူပြောလာအပူလမီးတွေကခဏထွက်လာတာအဲဒီကြတော့ဦးဇင်းတို့လည်းဟောတာပဲပေါ့ရှင်းတာပဲပေါ့ဒါပေမဲ့ဘယ်သိမလဲတောက်လျှောက်ပြောတာဘယ်မှမမီးဘူးလေမမီးကြလည်းနည်းနည်းပါပေါ့မမမီးကြရမြားပေါ့အဲ့လိုနဲ့ကျင့်သွားတာ အဲ့လိုနဲ့ကျင့်ပြန်သွားတဲ့ခါကျတော့တချို့လဲဟိုနားလည်းလွဲတာလည်းရှိတယ်ဒါပေမဲ့ဦးဇင်းတို့ကခေါင်းစဉ်ပေးထားတယ်ပေါ့အသေးတက်အောင်ပြတာပါစာစကားနဲ့ပြောမယ်ဆိုဒုက္ခင်္ဒရီချုပ်ဖို့အဲ့ဒီအတွက်ပဲပြပါတယ်သုတ်တန်ရပြောမယ်ဆို ဖားကိုအပီအစီကလော်ထုတ်ဖို့မွေလေးကောင်မှလုတ်ဖို့အဲ့ဒီနေရာမှာဖားကိုဒေါသလို့ကောက်တော့တချို့ကျတော့ဒေါသဆိုတာအနာဂမ်မှပယ်တာဟာလာပြန်တော့အနာဂမ်ကဒေါသဆိုတာအနာဂမ်မှပယ်ရမယ်သောတာပန်နဲ့မဆိုင်သလိုပေါ့လေပြောကြတယ်ဘုရားတကယ်အလုပ်လုပ်တဲ့ပုံစံတွေကြတော့ဒီလိုမဟုတ်တော့ သောတာပန်ပုဂ္ဂိုလ်အကျဉ်းသားပဲသောတာအကျဉ်းသားသရဂံပုဂ္ဂိုလ်ကအနုသာအဲ့ဒီသောတာဆိုတာမင်းပါလဲငါပါလဲလို့ယံပြည့်လို့မကျင်တဲ့သောတာဆိုတာပုရုဇဉ်သာသိတာဟိုအဲ့ဒီသောတာမဟုတ်ဘူးသောတာပတ္တိမေကဒိဋ္ဌိဝစီကိစ္စပယ်ပြီးတော့ပရမယုံနာနေအမြင်မှလည်းမြင်ရောလောကကြီးရ၆ကပ်သွားလောကကြီးရ၆ကပ်သွားအလကားနေလေ 6ကငင်းွေမစူပြီးတော့မစူပြီးတော့ယောဂီတို့စိတ်ထဲမှာဉာဏ်မရှိပါဘူးအဲ့ဒါကိုဒေါသလို့ခေါ်တယ်မစူပြီးပဲနဲ့6ကငင်းွေစိတ်ထဲမှာတနှုန်နှုန်ဖြစ်မတရားအောင်ယောဂဝနန္ဒမရီမှာအနာတ္တလို့မြင်ပြီးတော့မဉဏ်ကတော့တန်တရားမရှိမြင်ပြီးရှားပြီးဆိုတော့ ဒီခန္ဓာကြီးကိုပဲငါပဲပြန်လို့ရမှာငါကိုပဲပြန်လို့ရမှာအရင်လိုမိမိမျောမျောနေတာနေလို့မရတော့ဘူးတဲ့ဟိုဘူးပေါ်တယ်လို့ပေါ်သွားပြီဖះရမလို့ရှိခိုးတာဖို့ထွက်ပြီးဆိုတော့တောင်ပေါ်ကြီးတည်တော့ဒီတောင်ပေါ်ကြီးဖះလို့မကိုးဝင်နေတော့ဘူးဒါပေမဲ့မပယ်ရသေးတဲ့ကိလေသာကြံတဲ့ကြွေးကတခါတခါကြာရင်လောကကိုပြန်ပြီးတော့တွေ့ခြင်းတယ်အဲ့လိုတွေ့လာတဲ့အချိန်မှာတွေ့တော်မယ်လဲဆိုတော့နောက်က
Ama debe mishi bilu manyan di duaro adawa ale kan chau gamia, don duwa ma toko wen koji dawo gya, aida le, aida bilu bile zo, manyan a tau shau ji, loga ji a, ani mishi bilu ma kai ma wu, di aduin loga ji a le, sei sura, to ji se ya lu na long na re ma, duwa du tamang yi du za kau ni, duwa du za kong pue, duwa du ge, di mina lo biyo. Saya bagi saya, saya sih saya. Adik saya mah bung dia, mana asalnya bawa ni mah we, loga we sih tu. Abi mah loga m sih tu. Ayo di waro, lupi lah suro, kuna mah bayar nanti je, kuna cuci jang kili daria, teka teka lomai dole, sihir. Ayo lomai lo sihir lo, biang biro. Lo awmi mewi loga lu ni lu ya la sol le mayarau manyanga permaiu na anada lu tua tua biar itu cangbei jadi lu pipi lu ningui madaya lu pelauti madaya la lelu mei saudi ya mayau alagan ni ya ragu sini le dah time belu ya chanda am lelu ayu kena lila lu lu la la daya le melu mayarau. Jadi ada nanti jenis wah, ini ubah kau dah mesti mana ko, kui di kampu lewen suatu lu beli ya, kui di kampu iba dulu, aku le, anada iba dan nanya ni ya, dua le ya baru melulap, adi lu melulap ini, tapi kalau kiri dah le makong di, tapi kalau guna, luri lu mimi mio mio ni lu mayaroh, aima nyingui dah doa dalko. Madaya rau, madaya rau, dua dalukai.
มาตายาโรส่งนิดอะไรกูจะนอนนอนพี่เดอะไรหลอกจานนะอะไรพี่น้องมาหน้ากามีมาจะมาอะไรอันดูดีอะกูเปลี่ยนเลยจ้ะอะกูรอพารีโรดอดาโรหน้ากามาเบียร์หลอกจานเนาะกูโลกามาตัวโตสุดเลยกูอะไรเอชูจิกูจะนอนถ้าเกิดเชื่อไหมสูรุษีกูจะยังกูมันลีมาตัวโตเชื่อไหมมาบีบีเชื่อ ถ้าเป็นอุเซงไปรู้เล่าดีสิ่งเหล่านี้ก็เป็นอันตรงตัดเด็กคนไปเล่าอย่างนี้เนี่ยรู้งาไปเล่าสิ่งเกรงหมดเดินได้ท่าเดียวสิฉะนั้นก็สั่งลงมีเอาสิอุเซงคุณเล่าเบี้ยวเกิดอะไรตรงตรงมาดีอะไรมีอะไรตรงอุเซงว่ามาดีอะไรคุณมาดีอะไรเลยมีอะไรเสียรู้อีดีอีดีเป็นสาชาเนี่ยเสียรู้อีดีถ้าก็อุเซงอ่ะ เช่นกันดามูสีเดียวพี่ว่านกับปีตากะมาขันร้านไหนมูสีอาพงยี่นี่ไปขันร้านไหนสีกับพงยี่นี่ขันร้านไหนนะฮอร์เรลเลยมีอะไรฮอร์ลูมีอะไรเช่นเดียวกันแต่เกิดเรื่องอุ้งหัวเจนเนี่ยเดียกูเจ้าสาวเนี่ยเดียกูคู่เชิงดีมาขันร้านนี้บ่หน้าไม่รู้มิสิวอะไรจะมาลุ แต่เกิดเจ้าสาวเนี่ยกูบอกกูเจ้าสาวอะไรรู้ตีอะไรบ่ไอ้รู้กูบอกกูเจ้าสาวอะไรตีรู้ไปรู้ตัวเลยรู้สิให้วิเคราะห์กูก้าเช่นเนี่ยมองนี่มองนี่เราอยากไปดูเลยตัวบูดาไปวิวจีเมสรู้สิที่เป็นนี่มันมีอะไรล่ะที่จริงจริงมีอะไรล่ะเล็กนั่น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 เฮ้ยบาร์ดี้จีนี่จะเลยรู้ไหมที่เป็นนี่จีเดียรู้เปล่าไหมบ่ แต่แกมีโน่ล่าสุดอ่ะแต่แกมีอะไรมีนาก็ตามมีอะไรอะไรเลยกูมาดมิวตอนกูนึกว่ามันลุยยากาตเลยตัวอีโอ้หน้าไม่ตัวไม่ละเวจีที่เป็นนี่ลังจีรอมันมีมูลาแต่แกจะเป็นยังไงจะบอกมีโน่ละเอ้ยอะกูอุ้งนู้เจ้าสาวเนี่ยยังอ่ะอะไรลุยตัวอุจิโกมีนั่นลุย อาการดักกูไอ้เหล่าจีวูยืดเวลูมีอะไอ้เหล่าเอามีเนี่ยถ้าเป็นอะไรกูชอบอยู่ลูมันนั่งกูบอกกูไปเจ้าสาวลูยาร์เลยพี่กูพี่บ้าสุ่ยน้ำมันเลยนั่งนู้นน้าเลวตัวรักเด้ไอ้ไอ้เนี่ยนี่กูมาหัวลูดูดีบ้ามันพี่กูเนี่ยสวาพยากาเลยยินได้โตจีมาตั้งอาดีเนี่ยยินได้เป็นตัวเป็นอยู่ที่กูกายมีรู้ ยินได้ดูมาสิเดที่วันนี้เนี่ยงาไก่นั่นเลยยินเนี่ยเบียร์มีอะไรมันว่าเบียร์ที่ยินได้ก็ที่วันนี้จะนั่งก็ยินดูลูมีอะไรนั่งสิลูมีอะไรบ้างเบียร์ชิดาชิดมีรู้เลยงาคู่ฮอกเกอร์เดียร์เรียกยินได้ยินดูเยอะสาวสิดีเลยงามฮอกเกอร์เจนเนี่ยเดียร์เรียกยินได้ดูอีกแล้วสิดีเลยถ้าเป็นอะไรฮอลูมันนู้ดจะจูงสิบเลยเขาเดอุ้งเส้นนู้นงาบ้ามัวเรามา กูดีเดียกูโฮมเอซูยินจานเนลูนาลูมาดีรออะไรดีชอบฮอลล์ละกาเวกูเดินปะทันสาวดีมาพักกูดีไอ้ตัวแต่เป็นเนี่ยที่ยูนันนี่บอกมาปะทันเนี่ยบริษัทดมุบันเนี่ยกูยังยึดลูกว่ากูเซนยิงบุเรน้าวมาปะทันเนี่ยมาบริษัทดมุบันวาราสวะน้าวมาดีอะว่ากูมาดี แต่ตัวดูแล้วมันก็คงเส้นยินอะไรดีเส้นยินบีโฮมเอซูยินลูรีเล่บ้ามันเลยมันดีไอ้ตัวลูรีด้วยบ้าจูสีเล่ลูตรงนั้นตัวเจนเนี่ยขยี้เจนเดาแล้วมันขยี้ยาวผู้ไปลูเล่ดีนี่เล่กูจะก็มาอีกอ่ะชิมยาเล่คุกเก้ที่ยังฮันอ่ะดีปกูดียังฮันอ่ะรับพี่ สามปีนี้สุราพี่นั่งนานแต่ว่าอีอะไรกูยังไม่รู้กูยังไม่รู้กูกี่สาขาอะไรที่ว่าอีที่มันไปกูกี่สาขากูมาไปยาดีเจกี่ลีตาดาดากางตัวไม่กูตัดเด็กกี่ลีตากูเนี่ยสัญญาสัญญากี่ลีตาสัญญาสัญญาไปยามกี่ลีตา แต่เก็บไปเรื่องเล่าเจ้ามือเจ้ามือกูเล่าเรื่องเล่ากับกูเนี่ยเดินดูเรื่องเล่าเขาไม่เข้า
อะไรฮะยี่จีตรงไหมถ้าจะมาลูกคุณโนดีอะเดี๋ยวพี่อะไรเข้ามาวันนี้ก็ตกใจเองอาทิตย์ต่อมาตกใจสัปดาห์ตกใจมหาธิรันต์ตกใจอะไรเลดตกสุดท้ายลงลงเลยอะไรเลดตกเนี่ยสายบีโร่คุณพี่อะไรจริงจริงกูเสียนะตอนนั้นปฏิเมมาเลยทำไปยี่ท่าเลย ตอนนั้นปฏิเมกูพัจจาตลาดสูงเวรอเวรอย่างนั้นก็เนี่ยมันดีมันพับไว้ร่าเราเวรตัวเราไปพัจจาตลาดเราไม่พับอะไรอุดมเพียงจีแต่กระนั้นจะเราอุดมยันนั่นลงน้าอุปยิ่งเลยจ้ะอุดมยันนั่นลงน้าดียกิโตอัดด้วยไล่เพิ่มเมอมวยปุยเลยจ้ะยกิโตถ้าดีที่ยามเหรอจะนำมาดีนี่บุ๊ซี่ ถ้าก็รอดที่ยามเหรอสูบีรอยกิโตอัดด้วยอัศเมตตาดนาอามุยอุดมนั่นลงน้าไปเลยจ้ะถ้าเป็นอุดมนุ่มยามาลุงยูริฮะมาจูดาวอุดมนุ่มยามาในงานเย่ดีก้าอันเนจก้าสามาพับผู้มาดามุมมือสิบุลีลามุมมือสิบุยามาในงานมาอันยงตัวน่ารักใจตลอดในงานยี่ดีเปล่า ใจตลอดในงานยี่ดีโลกอะไรต้องเจอมาบีเองไอ้ในงานยี่เป็นเรื่องมาบีบีมนั่นก็คือป่าตาดีอากูเอ๋ยเปล่าอย่างไม่ยากหรอกไอ้ตัวสุรุรากาโร่ตัวดับปีเมื่อสาวกูเอ๋ยตัวอะไรมาดีไลน์ดาวิโดตีเด็บปกติมาตีเด็กอากูตีออกมาจูดาวหาทางน้ำเลยบุลุลุยเนี่ยปงชาเลยจ้ะ แต่กระนั้นจะรออารมณ์ดำบุ๋มสิเดียวันนี้ซาดลงสกัดลงดำบุ๋มสิมีปอดีปอดซาสุรากุณาอุ้งเปียดมรรมลงที่ใจนี้จะรอถ้าเราตียามที่ใจนี้จะรอถ้าเราตียามเลยอุ้งไอ้ลูกอภัยไล่เขยไปรอปีธาระเอ้กุณาตอนนี้ปฏิเมฆาลิงอาไม่พายนี่ยากที่นี่ต้องไม่พาลุมีย มาตีตีองค์จูดายมาขันติขันเนี่ยขันโตอะไรอยู่กันมาตีบุษราคุปมุชานี่มาตีเดียร์รักุตีองค์จูดาไอ้ลูกตีองค์จูดายอยู่ด้วยเนี่ยมันจะกับปุ่นว่าเลยอากูว่าจะกับไปกับจะกับไปยี่เว็บพี่เด้ไอ้เราพาพี่เลยลูกสุดที่ขันตินี่ต้องกูพาไปลูกมาพี่มันนี่ตีองค์จูดาว่าลูกพี่ว่าด่าเลยลูกส่วนยิ่ง คุณอาอุ้งเปียวเลยเห็นด้านในเฟซบุ๊กมาเสียวจ้าโอ้โหดีโอ้โหยี่ดีนี่เสียวเปียวเสียวนี่อะไรเสียวจีว์เสียงบัวอะไรบางตัวบางเนี่ยน้องๆเลยไอ้อะไรจะมาลูกยกิจิวตนาเลยนู้นแต่ช่วยจะเราเลยคุณอาลูกบอกน้ำมันเลยเราเสียงทับตาจ้าเลยพออีไอ้เราอุ้งเปียวเลยดีบัวบาลูด่าเลยลูกไม่ยกิจิวทุกข์อินทรีย์ฮะ ผมเห็นเสียงเสียงจ้าบุอัดด้วยดูดีอาจารย์ขอละผมเห็นเสียงเสียงจ้าตัวเรียบบุกุดีเอาก็ดูข้าวอีเรน่าอยู่เชื่อลูกเชื่อวิเชียงลูกจูลูกผมไม่ยารู้ริษัทตั้มบ้าเส้นเส้นพิจารณาพี่ผมเห็นบิ๊กเรียบเพื่อมาเลยเสียรู้ดีบ่าวเลยอ่ะไปเด็กอาไปไหมติดตามไอ้ลูกผมเห็นเสียงเสียงจ้าเนี่ยตีจริงเสียงเลยลูกไหม เอาไปเรื่องอะไรไปอามาคันเองนั่นแสดงได้เสียรู้ดีสิยังเปลี่ยนลุงยังไม่พบพี่ตัวมันเลยไอ้พับไปดูเลยตัวเล็กกูขันซาดละรดดีไอ้เราอยู่ไปดูดีทุกบ้านก็ลูกเด็กเล็กไม่สักครั้งขอรีไอ้เปลี่ยนดีเราไม่พบดูลูกก็ปอบุจริงจริงอามาหน้ากูจันเอง แต่ช่วงอมีมีเนี่ยบอกเลยป่าวเลยถ้าวันจีรับบอกแต่ช่วงจุ๊ยจันนั่นสิเอ็นดีที่สองมุช่วยยิ่งจุ๊ยเอ็บเอ็บชิ้กก็น้ำมันเลยเด็ดเอ็บเอ็บแต่ช่วงน้ำเลยลอยละแต่ช่วงน้ำกูมันเลยละอันนี้อันนั้นจะนักผู้ชี้อันนี้นักผู้จันนี่สุราอุ้งเส้นตีลูกทักขอละอันนี้บุญเส้นเส้นมาจ่ายอุ้งเส้นดาวมันจีวิไอ้ตัวจังอุ้งเส้น ดูดีจริงยังขอร้องยกิจูบุญเส้นเส้นจ้าบุอัลลูกเบ้
low low pho bae lu de pwe aho ri ana ri ma lu bu tlaw ji ma lu daw bo le alauk aung myin bo atwet bae da su da bwin shin shin ja de pogo wa tuba tu apai ya lwa bi no sait da ma ei da a ji da a ngin da ya wa bi lo sait jan si yai jan kuna putu sin a jan bi sa jan a ri a jan ni chou bi lo tuwa tu twa da bae tuwa tu ba byo byo u sin ya lo ko ko tu bae ba phi wa yi so ti da do bi te chat de lo te te yin u sin ne twei lo lu ni yak shi de တယောက်သောသူကဥသိမ်းပြောစကားနားထောင်ပြီးတော့အသေးတောင်ပြမယ်လို့ပြောတာပြောတဲ့တိုင်းလာခြင်းတတ်သွားတယ်နောက်တယောက်ကအသေးတောင်ပြမယ်လို့ပြောတယ်ကြားတယ်လာမခြင်းထိုနှစ်ယောက်လုံးသေကံဤဥသိမ်းကိုသတိရယူမှသိမှာတယောက်သောပုဂ္ဂိုလ်ကဒီလောက်ပင်ပန်းစည်းရတဲ့ကြားထဲမှာအငိမ့်ဓာတ်အေးဓာတ်ကြီးခံစားလို့ဆရာကိုသတိရလို့ဥသိမ်းကိုသိမှာနောက်တယောက်သောပုဂ္ဂိုလ်ကပင်မစည်းတာခံစားပြီးတော့အရင်တော့ဆရာတော်ကဒီသေးချင်းစည်းမှာလော့အောင်ပြပါမယ်ဆိုတာငါတော်လှန်ခဲ့လို့ငါခံစားရပြီဆိုပြီးတော့ဥစဉ်ကိုသတိရအဲဒီနှမျိုးလုံးရအခုယောဂီတို့ကလုတ်ကွက်ပေါ်ပဲအဓိကထားမယ်ဥစဉ်ကိုယ်တိုင်ကျင့်စဉ်နေအထိုင်နေစစ်မယ်မပြောနိုင်တဲ့အတွက်ကြောင့်ပြောဖို့တော့ကြီးမလိုတော့ဘူးတိုးတော်လည်းဥစဉ်အရင်ဖန်ထားတဲ့တပြားတွေရှိတယ်အရာနဲ့ပဲပို့ချမယ်တရားကျင့်တဲ့အချိန်ဥစဉ်ဆောက်ရှောက်မယ်ယောဂီတို့ဘက်ကပထမစခန်းလို့မဟုတ်တော့ဘဲနဲ့ဒုတိယစခန်းကအပြတ်ရှင်းမယ်ဆိုပြီးလာတဲ့အတွက်ကြောင့်မပြတ်တဲ့ကိစ္စအပြုအမူအကျင့်အကြံတွေကိုမလိုက်ရောတော့ဘဲနဲ့ပြတ်ပြတ်သားသားစနစ်တကျအန်ချပြီးကျင့်ကြဖို့လိုတယ်ဒါအဓိကပဲအဲ့ဒီလိုကြာနနစနစ်အန်ချကြသွားရင်မခက်ဘူးစနစ်ချတာမပြီးပြင်တော့အန်လွဲလို့ဖြစ်တာအဲ့တော့စနစ်ချဖို့အတွက်ဦးဇင်းတို့ဘက်ကစောက်ရှော့ရမယ်အင်ဂျီတီဆောက်ပုံနဲ့ရှုပ်ွက်နားလဲဖို့ကိုဦးဇင်းတို့တောင်းအောင်ယူပြီးတော့ပံ့ပိုးပေးမယ်ဟုတ်ပြီနော်ကဲအားလုံးပဲဒီလောက်ပဲနားကြပါကျွန်တော်တော့ဓာပြားနဲ့ပဲသွားပါမယ်ကဲအားလုံးပဲ Thank you.